舅姆，你看，該雲仰會恁烏啊？ 哎呀，該毋係烏雲啊，該風災啊！ 王長，該𠊎兜个茶。 阿公，𠊎兜到底係做差麼个？這屋下無了，這下又來風災。天公伯啊，天公伯！ 樹爺、命爺、拚吧，有麼本本愛拚，抗拒天災也人害，𫣆六家本本有志有信。拚吧！唉，無想著𠊎陸星海，一生人正直誠信，結局煞來家破人亡。這人情，這天理，全做故事。大家早。啊！阿妹生來笑容容，可比春山梅蘭香，梅樹開，開花个毋識長，露水泡茶个毋嫌長。 阿妹哦喲，恁用心蹩腳个山歌也敢拿出來點哦。 阿哥生來笑容容，可比伯公媽祖娘。求得仙丹又啊又靈人，明年倒轉來割香。哥正哥，明年倒轉來割香啊，對喲。 阿親，請問係你明年練好山歌，正歸來割香啊？ 該無係阿公哥啊？ 哎，阿親，你恁會做啊？ 阿公哥，喂，來一條山歌啊！ 來來來，來麼个啊？無做欸，嚇人啊！手板過遽啊，查清楚做啊，緊講時節，就毋知係。 阿舅， 哎喲，強妹有心事哦。 哪有啦？ 查麼个啊？到底係查車程，也算查工程哦。 哎喲，該人仰結得啊？嘿，阿芳哥。 哪有啦，毋好亂講，毋好亂講啦。 哈？ 啊，好个啦，好个啦，大家尞一下來，大家尞一下來。哎呀，你兜到底係仰般人，當到這樣正歸到這下。這係頭一批新茶，𠊎兜做毋得比別家慢，係無啊？ 唉，急乜無用啊！ 阿坤，你這滿係講个麼个話？ 今年到底會有人也無人來買恩裡个茶，都毋知得哦。 啊，坤哥，這到底係麼个意思啊？ 欸，你無聽著哈？有人講，臺灣已經割分日本番，到時日本番會毋會分唐山人來賣茶？驚怕只有天正知得哦。 阿姆喲，有恁樣个事哦。 唉，堂堂一個大清國，竟然分細細个日本番打到哩哩賴賴。 唉，這怕愛變天了。恩裡峨眉溝有兩座城塔。 恩知啦，就該高台高城，彎彎像月光个係鷹潭，另外一個圓圓過細一息个係陽潭。 恩裡陸家鐵櫃公到這開基60年，從來毋識招念過。前日一看，陽潭水已經打底，連草都生出來了。鷹潭水也沖到一半。唉，再恁呢係愛仰結煞？ 唉，管佢變天也毋變天，日仔照常愛過。欸，著緊啊，過加再過呢，阿公愛做71大生日，也係恩裡歸九座寮庄个大事情。 阿爸，你等看。 著著，愛駛兩條大豬，請佢食做人客，做三儕粢粑仔。還有， 還有打一盤採茶。 欸，阿公會同意無？差毋多欸，查清楚楚啊。 欸，阿秋，該紅紅个日頭，盡靚呢，堵堵好同阿公祝壽。走去。 欸，細人仔，毋好亂講。紅日頭，仰會同喜事搭共下？唉，東西收收啊，遽遽，還遽！ 唉，緊收緊收，還愛打一盤採茶，打你啊，師傅的。啊，這片坐，這片坐。好酒好菜好澎湃哦！ 澎湃，澎湃，澎澎湃湃！ 新海公好福氣，子孫賢孝又有才情。 哦吼，承蒙，承蒙，承蒙貴人。 承蒙，承蒙。 新海阿公，藍妹來到拜壽个哦。新海阿公好人緣，賓客滿座獻金銀，壽蒙新海福氣高，子孫賢孝獻蟠桃。食杯兩杯茶呀，斟杯兩杯飯。阿公兩杯愛人茶呀，妹愛兩杯飯，過去兩杯酒啊，酒啊，妹去兩杯飯啊。珍珠兩粒阿婆啊，妹兩粒茶， 好，好， 好。這阿蘭妹唱得真好哦。 多謝。 確實有影好聽，阿蘭妹能哦。 係，多謝，多謝。 來來，阿蘭妹，唱得真好哦，來，𠊎共下來食飯哦。 哦，有拜壽哦，好，來來來，盡快盡快哦。 敢有這種事？敢有可能？ 仰會無影？就有人大罵，罵這李鴻忠，罵這林本藩，罵這大清皇帝。 連皇帝也有人敢罵哦，該係會人頭落地呢。 欸，阿鳳，好好，轉來哦！來來，遽遽來同阿公祝壽一下。 恭祝阿公福如東海，壽比南山。 遽遽䟘起，遽遽䟘起。啊，你兜毋係坐火車轉來哈？ 你恁老還無坐過火車呢？ 確實係無坐過呢。 火車哦，無辦法坐欸。 啊？ 這鐵路已經分日本人佔去欸。 啊？ 這央時，驚怕連新竹城都分日本人佔走欸。這係申報，大家看看就會知得。臺灣省既歸日本，頤和園又搭天橋。自運河之外，既已一籌莫展。佢已退到數千里之伊朗，拱手而受之於日人。於是人心激憤，盡卒而與日人為難。一若身可滅，家可毀，而臺灣出尺寸之土，斷不能俾於日人。臺民之義聲，自足以震動天地。我君可欺，而我命不可欺。我官可還，而我命不可還。臺灣民主國大總統唐景崧、劉永福為民主大將軍，邱逢甲為義勇統帥。千急急赴援，萬急急赴援。大哥監江國輝平鎮胡羅景，苗栗富生吳唐興，頭份徐湘，北埔蔣少祖。 我君可欺，你我命不可欺；我官可玩，你我命不可玩。 著著著，愛拚，愛拚你，打，定著愛打！ 打，愛仰打？大清打過日本番仔，𠊎兜仰打？轉長山，𠊎甘願轉長山啊！ 轉去長山，該嘛去就無欸，無天無地無屋場，該就只能做乞食。 比將講，愛留在臺灣做日本番个奴才，𠊎甘願轉長山做乞食。 我君可欺，你我命不可欺；我官可玩，你我命不可玩。 阿爸講得係理，𠊎俚毋係大清養腳兵，大清打毋贏，𠊎俚臺灣人打贏。 打得過，打毋過，也係另外一回事。𠊎俚總做毋得白白將臺灣交分日本番，著無？ 著！著！阿爸這幾年準備了盡多个銃藥，𠊎俚愛分日本番知一肚𠊎俚臺灣人个厲害。 𠊎俚乜有準備，𠊎有吊銃，也有關刀，就算係鐮仔、天生刀，也可以擋日本番啊！ 平鎮胡羅景、黃陽勝、大科崁江國輝響應吳唐興統領，組織義民軍愛打日本番。 𠊎俚胡羅景也能做得。𠊎俚六家子弟兵試過者，趕緊準備支援抗日，絕對毋好分人看毋起。 絕對毋好辱沒六家家聲，拚吧！ 拚！ 六家子弟忠義傳家，林少賢傾服。 請大家隨𠊎信海，稟報列祖列宗，共下趕到安平鎮，同義軍會合。 好！ 四三九哦，愛那斯囉，實在親像寒假出發來去打日本番，還記得試一下恁呢銃子，打分人哩哩來來。 打。阿坤，敢一定愛打？ 欸，但𠊎兜做个英雄，你就係英雄狐狸呢。哦。 上戰係盡得人驚个事情。 哦喲。 該時會死人呢，無堵好，自家也會無命呢。 唉，驚麼个啊？聽講佢日本番就赤身出發，又係唯一排輸贏个定定。 日本人做麼个愛來臺灣呢？佢兜也係人，也一定像𠊎俚恁樣耕山耕田。做麼个愛來搶人家个田地家園呢？欸，佢兜無田地哈？ 有，𠊎就會知知。總歸，日本番會講來，𠊎就講同人拚生死。 拚生死，係用麼个話語？ 聽𠊎指揮，三、 話語。 四、三、九哦，做愛大英雄啊！哦。 係用話語，𠊎就同若倈仔講，厥爸係大英雄。食若酒，做若大英雄，倈仔攏毋愛咧！哼！ 唉，倈仔，倈仔，麼个倈仔？恁有倈仔？ 阿喬，阿喬，阿喬，阿桃姐，仰係你啊？ 毋係𠊎係麼人啊？恁夜仔毋來這做麼个啊？ 來來屙尿。 屙尿？行恁遠來屙尿？ 阿桃姐。 哦，該你兜後生人就好好仔講話，毋好尞大夜哈，知無？阿晴。 阿桃姐，你來做麼个啊？ 關你麼个事啊？ 阿桃，歹勢啊，𠊎恁多年哦。 哦，哦麼个哦，屙尿尿啦。 就係講， 講麼个講，講若話啦。 小丑。 好个啦。阿晴，晴光日你就愛出發了，這係𠊎去大廟求个護身符，你一定愛掛等，保護你平平安安。 哇，承蒙你掛橋，毋使煩心啊，該日本番吼，一定會分打到尋無路，射歸日本去。 阿峰，𠊎做个一領裌仔分你著，這天時漸漸涼了，出去路背，毋好凍著，毋好寒著。來，著看啊有合身無？桃妹，承蒙你。四面八方討見寶，200義勇來報到，17、18後生條，保家衛國志氣高。日本部隊已滿佢兜下崎，轉個彎就會上崎，經過這位。 大家就照計畫，準備火線，聽𠊎个命令，結火車。對方人馬盡多，探清地情，愛遽遽對該片分散撤退，轉到內竹林。 大家愛聽符樂个指揮。 聽講日本番歸身仔塗奶粉，正做得一排樹葉仔定定。 親像山項个童年出草。 間裡就插幾下樹葉仔。 毋聽講，該火車項會有金銀財寶無？ 係有係有，𠊎就愛將最高个山頭買下來。 你買山頭愛做麼个啊？愛送分阿清練山歌咩？ 聽講山頭个樹越高越親切，𠊎一定愛做出全龍潭最好个茶。 好，毋過一個山頭愛幾多錢啊？ 唉，係愛𠊎講，有幾多拿幾多啊！向日本買山頭，向日本買山頭，向日本買山頭。到底愛走哪片啊？ 這片，這片啊！好。阿峰，阿峰，有話係日本番，看起來無影呢。該馬仔恁大隻，該衝子咻咻咻，實在得人驚哦。 阿坤哥，你講著有影，毋好再講佢兜係日本番咧。看起來比大清个河南兵強一下倍，盡曉訓練組織，結衝子，打一發，挷一下，又可以蹦蹦滾緊來，實在𠊎們壞對付哦。 所講有影，難怪可以暗行打下新竹城。 看起來有幾個人走散忒咧。阿坤，來。愛考試點下人數哦。 好。阿清？阿芬？阿秋呢？阿清！阿清！阿芬！ 阿清！ 阿清！阿清！有看著阿秋同阿芬無？ 仰仔啊？喂，阿清！ 阿秋，阿芬，佢兜走毋著偏咧。𠊎正想喊你个時節，日本人，日本人就出手過來咧。 阿清！阿清！叫麼个哦？這去个，有你兄弟个血，振作起來！ 楊生，你兜走个時節有幾多追兵啊？ 報告統領，大約100。 看來日本兵馬上就會打過來，大家愛好好仔準備。 好。 阿清， 阿清。 阿秋。 放日頭，按臺灣變天个時節，日頭乜變啊紅紅。感覺係按臺灣命該於此。放日頭啊，放日頭！離生離啊死別，從此無親到無緣。哪管淚流也滴血，保家衛土心義結。日本兵，日本兵來了！ 日本步兵大約有500人左右，主要係步槍較多。 大家毋使愁慮，前面个那組十分个密，行人都毋過，佢兜愛打過來，無恁簡單。 大家愛好好利用那組啦，對付日本人。 好，好，好。バカ野郎！ 叔叔。叔叔。天皇陛下萬歲！撤退，撤退！日本人，日本人退了！日本兵退了！日本兵退去中壢囉！𠊎俚打贏日本人了！𠊎俚打贏日本人了！ 原來日本人嘛無恁厲害嘛！ 喏，你恁仔做，這本本个投降，實在厲害哦！ 欸，所講有影，反正連銃子都打毋過呢。 銃子打毋過，恁仔日本人這下就去選啊，毋使驚日本人呢。 毋過，驚怕日本番回頭再打過來，大家毋可以放鬆。大家較緊手兜仔，遽遽，遽遽。哦，食飯了，食飯了。 大家來食飯湯囉，食飽仔正有力頭。 多謝阿姆，多謝大家。這胡家大院係𠊎兜義勇軍个指揮中心，大家一定愛好好仔保護。 好，無問題。 毋好緊講話，食飽較要緊，食該息。啊，食該息，食該息。 哦，多謝，多謝。日本大炮。 啊？日本炮？ 係，看起來盡大，係大炮。 大炮？ 發忒了，佢等打算炸忒胡家大院。江青、江峰、江坤，還有你兜，遽遽退下去劫大炮。 好，等一下，這可能係調虎離山之計，大院無人，係日本軍趁機打過來。 唉，無辦法等啊！再慢一息，𠊎兜全部會被炸做火炭啊！ 啊，勇敢殺戰吼！統領，你兜遽遽去劫大炮，這胡家大院就分端伯儕來守護。 毋使驚，遽遽去！ 唷！烽火連天安平鎮，重重撤退龍潭陂。日軍三方來圍攻。連環炮火不留情。 阿生，這擺日本兵派出三个大隊，這兵力、火力看來抵擋毋核。 報告大統領，𠊎兜後生人一定會死守為王，請你兜遽遽撤退。 大家撤退，行在行會啊！ 死守為王！掃動龍潭安平鎮，兩面夾擊大科崁，白日藍地黃虎臥，夜半滿山紅日旗。壞忒了，𠊎兜同大家走散了。 唉，無關係，總歸係去同新竹个謝瑞文會合。毋過，這附近係大家个地盤，大家愛過細膩。 喂，前面有人。 欸，莫亂講。 𠊎看著後背。 喂，做麼个啊？ 有人走過去啊！做麼个？關門來！ 欸，阿清，阿清，阿清！𠊎兜毋係日本人，𠊎兜毋係日本人！ 同年，同年， 日本， 同年！ 無想著，你無死啊，日本人个手，煞死在臺灣人个手。 啊，毋相信，下一擺啊就愛喊boss來尋日本兵！ 阿清，阿清，阿清，阿清！ 阿清， 阿清！ 同年，同年，同年！日本，毋該樣！ 日本，毋該樣！ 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 日本，毋該樣！開祠堂，點燭點燈，恭迎六家祖先升座。第19世祖陸仁勇，第20世祖陸光坤、陸光鳳、陸光清、陸光秋、陸光漢。進，福蔭子孫祖德流芳，永世享福世代綿延。拜。再拜。三拜。奉茶。